담그기만 하면 물러서 실패하는 오이김치. 소금물에 오래 담가두는 게 문제였습니다. 오이가 수분을 너무 많이 뱉어내면서 식감이 흐물흐물해지고 짜기만 한 김치가 됩니다. 방금 담근 듯 끝까지 아삭한 오이김치를 만드는 비법 3가지. 화면을 2번 눌러 정답을 확인하고 평생 써먹으세요. 첫째, 소금과 설탕을 1대 1로 절이세요. 설탕이 오이의 수분은 더 빨리 빼주고 조직은 한층 더 단단하게 만들어 아삭한 식감을 지켜줍니다. 둘째, 끓는 소금물을 부어 10분만 데치세요. 뜨거운 물이 오이가 물러지는 원인인 효소의 활동을 막아줘요. 이게 바로 끝까지 아삭함을 유지하는 핵심 비법입니다. 셋째, 찬물 샤워로 식감을 극대화하세요. 뜨겁게 데친 오이를 바로 찬물에 헹궈보세요. 급격한 온도 차이로 조직이 수축하면서 훨씬 더 아삭하고 탱탱한 식감이 완성됩니다.